국가 재난이 일어나는 그 코로나19 때문에 상당히 지역 경제도 어려운 건 사실이지만 코로나19는 소강 상태에 들어가고 있지만 지금부터가 경제 위기라고 해도 과언이 아닐 것 같습니다. 그래서 우리 옥천군도 정부 지원금과는 달리 특단의 조치로서 우리 국민들에게 국가 재난기금을 옥천형 재난기금으로 명칭을 명명해서 지급하기로 결정을 했습니다. 그래서 기자간담회를 통해서 브리핑을 해드리겠습니다. 존경하는 5만 2천여 국민 여러분, 옥천군에서는 코로나19로 어려움을 겪는 국민들을 위해서 나이나 직업, 소득에 관계없이 옥천군에 주민등록이 되어 있는 모든 국민에게 1인당 10만원씩 지급하는 옥천군 재난극복지원금을 지급하기로 하였습니다. 옥천군 재난극복지원금은 코로나로 피폐해진 지역 경제에 활력을 불어넣을 것입니다. 특히 6월 10일 옥천사랑 상품권 카드가 출시됨에 따라서 카드로 지급하고 사용기간은 3개월이 지나면 자동 소멸되게 지급함으로써 소속한 사용과 전통시장과 골목 상권에 자금이 유입되고 소상공인과 영세 자영업자들의 매출을 늘려 옥천 경제순환을 되살리는 마중물이 되도록 그렇게 하겠습니다. 국민 여러분께서는 5월 중 지급 예정인 정부 긴급 재난지원금과 6월에 지급 예정인 옥천군 재난극복 지원금을 사용하는 것이 곧 지역경제 살리기에 동참하는 길입니다. 아울러 옥천군은 지난 4월 24일 전 군민 재난극복 지원금 지급을 위해서 긴급 재난지원 TF팀을 구성하였으며 국가 및 옥천군이 재난지원금 지급 업무에 누수가 없도록 만전을 기하겠습니다. 오늘 여러분께서 옥천군 재난지원금의 지급과 사용 방법에 대해서 설명을 드리겠습니다. 우선 지급 대상자와 사용 기간, 사용 방법에 대해서 말씀을 드리겠습니다. 지급 대상자는 2020년 4월 27일 24시 전부터 신청일 현재 계속 군내에 주민등록이 되어 있는 옥천 군민입니다. 나이, 소득, 자산, 성별, 직업 등을 가리지 않고 오로지 옥천 군민이면 모두가 대상이 됩니다. 옥천사랑 상품권 카드는 가구 신청이 원칙이며 개인도 신청이 가능하며 미성년자는 신청이 불가하지만 주민등록이 함께 되어 있는 미성년 가족인 경우 법정 대리인인 부모가 함께 신청할 수 있습니다. 신청기간은 국민 여러분의 편의를 위해서 정부 긴급 재난지원금 신청 기준일과 동일하며 국민 여러분의 편의를 위해서 국가 긴급 재난지원금 신청 시 동시에 접수토록 하겠습니다. 현재 예정일은 5월 11일부터입니다. 사용 가능 기간은 2020년 6월 10일 이후 옥천사랑 상품권 카드 수령일로부터 3개월 이내이고 최대 2020년 9월 30일을 넘길 수가 없습니다. 이 기간이 지나면 미사용분은 자동적으로 소멸이 됩니다. 사용 가능한 곳은 옥천 본내 카드 단말기가 설치되어 사용 가능 업소입니다. 다만 유흥업종 및 사행성 업소 등은 제외가 됩니다. 사용 방법은 그냥 신용카드나 체크카드처럼 사용하시면 자동으로 처리됩니다. 다만 소비 촉진을 위해서 국민이 세금으로 만든 소득으로
관내 중소상공인과 기업의 매출을 늘려 경제 활성화를 이루기 위한 것이므로 즐거운 마음으로 빠르게 사용했으면 좋겠습니다. 사용 방법은 다음은 신청 및 지급 방법에 대해서 말씀을 드리겠습니다. 정부 긴급재난지원금 신청 예정일인 5월 11일부터 신분증을 지참하고 주소지 읍면 행정복지센터에서 신청할 수가 있습니다. 신청 시기는 정부 지침안이 시달되면 바로 안내를 하도록 하겠습니다. 신청 시 혼잡을 피하기 위해서 읍면 마을별로 신청 시기를 정하도록 하겠습니다. 주중 방문이 어려운 직장인과 미신청자들의 편의 제공을 위해서 토요일과 일요일은 오전 9시부터 저녁 6시까지 신청을 받도록 하겠습니다. 또한 방문 접수가 어려운 군민들을 위해서 군 홈페이지에 본인 인증을 하고 관련 서류 제출 시에 재난극복지원금을 신청할 수 있습니다. 온라인 신청과 행정복지센터를 통한 현장 수령이 어려우신 고령자, 장애인 등 취약계층을 위해서 찾아가는 현장 방문 발급 서비스를 제공토록 하겠습니다. 참고로 정부에서 지급하는 재난지원금은 옥천군 재난극복지원금과 별도로 지급됩니다. 정부 재난지원금은 신청 즉시 선불카드 방식으로 지급되며 옥천군은 옥천사랑 상품권 카드 출시 시기인 6월 10일 이후 발급되기에 정부 긴급재난지원금과 옥천군 재난지원금을 같은 시기에 동일한 지급 방식을 활용하기 어렵다는 점을 양해 바랍니다. 국민 여러분, 코로나 바이러스로 우리의 일상이 바뀌었습니다. 스스로 행하는 자가격리 문화가 대중화되었고 이에 따라서 경제의 시름이 한층 깊어가고 있습니다. 따라서 옥천군에서는 재난극복지원금을 지급하여 꽉 막힌 지역경제의 대동맥에 소비라는 새 혈류를 순차적으로 공급시켜 내수시장 활성화로 경기를 부양토록 하여 중소상공인들의 어깨의 짐을 조금이라도 덜어드리도록 하겠습니다. 따라서 옥천군에서는 재난극복지원금을 지급하여 6월 10일 발급되는 옥천사랑 상품권 카드의 사용 기회를 제공하고 옥천사랑 상품권 카드 충전 시 각종 추가 할인 혜택을 제공하면 전 국민의 카드 사용 활성화로 지역경제 파급 효과가 클 것으로 기대가 됩니다. 아울러 재단법인 옥천군 상학회에서도 옥천군 재난극복지원금과 별도로 코로나로 인한 학생 교육복지 증진을 위해서 관내 주소를 두고 관내 학교에 재학하고 있는 초등학교 2학년부터 6학년까지 초등학생과 중고생 3,800여 명에게 5월 중으로 1인당 옥천사랑 상품권 10만원씩을 교육재난 특별장학금으로 지급할 예정입니다. 국민 한 분 한 분이 코로나19로부터 지역경제를 지켜줄 경제 방역 선사입니다. 국민 여러분께서 받은 재난지원금과 재난특별장학금을 정해진 기간 안에 빠르게 사용해 주신다면 당면한 위기를 극복할 수 있을 것입니다. 끝으로 국민을 위해 이번 추경의 재난극복지원금 예산이 통과될 수 있도록 적극 협조를 약속해 주신 김해시 옥천군의회 의장님과 옥천군의회 의원님들께 깊은 감사를 드리고 국민 여러분 모두가 불편하더라도 사회적 거리두기 유지와 더불어서 개인 생활 방역을 실천해서
코로나로부터 건강과 안전을 지킬 수 있도록 적극 협조해 주시기를 당부를 드리겠습니다. 예, 감사합니다. 혹시 궁금한 것이 있으면 아는 대로 답변을 해드리겠습니다. 예. 그 전통시장, 공설시장 내에 거기에도 매대가 있는데요. 그분들은 카드기가 없거든요. 그분들에 대한 대책은 무엇인지, 그리고 이 카드를 타인이 사용할 수 있는 그런 염려가 좀 있는데 그걸 방지할 수 있는 방법은 있는지요? 말씀 부탁드리겠습니다. 카드를 타인이 사용할 수 있는 방법의 제한은 없습니다. 다만 그 카드는 관내에서밖에 용통이 안 됩니다. 이 카드를 대전에 가서 쓸 수가 없어요. 결제가 안 됩니다. 그래서 어느 누가 쓰더라도 옥천에서 그 카드는 지역경제 활성화에 기여를 할 것이라고 저는 생각을 합니다. 우리 재래시장에는 사실상 우리 재래시장 한계점이 거기에 있습니다. 여러분 많은 분들이 재래시장을 이용을 하고 싶어도 그런 카드 단말기가 없어요. 그런 부분이 선행이 되지 않고서는 재래시장 활성화를 기할 수가 없지만 비단 카드로만 주는 것이 아니고 그 상품권 우리 경제과에서 발행하는 그런 우리 상품권이 있기 때문에 그런 부분으로 재래시장은 사용함으로써 거기에 경제의 어려움을 해결할 수 있는 그런 계기가 될 것이고 생각이 됩니다. 그리고 단말기가 다 없는 건 아니고 일부만 없어요. 일부만. 그래서 그래도 영업을 좀 하려고 노력하는 분들은 나름 단말기를 가지고 있는 걸로 파악을 했습니다. 지원비를 지원한다는 소식은 일찍 알려주면서 정작 지급 기간이 한 달 좀 지나서 있거든요. 예. 그리고 또 기준은 또 4월 27일 이전에 주소가 돼 있는 사람들이 이제 또 정작 받는 기간은 6월 10일부터 받는데 5월에 한 달의 갭도 있는데 요거 좀 해소할 수 있는 나름대로 방법은 없을까요? 나름 그 시기를 이제 오늘 기자 브리핑을 한 날부터 이제 기준일정을 잡았고요. 또 한 가지 6월 10일부터 할 수밖에 없는 거는 상품권 출시 관련돼서 그런 이제 정부 재난지원금은 먼저 드리고 또 우리 옥천 상품권 카드가 6월 10일부터 출시가 됩니다. 아무리 빨리 해도. 그래서 어쩔 수 없이 또 정부 재난지원금을 사용해도 아마 그것도 3개월을 한시적으로 묶어놓은 것 같아요. 그럼 동시다발적으로 3개월을 묶어놓으면 너무 과잉 소비가 되기 때문에 연차적으로 좀 소비 기간을 늘릴 수 있는 장점도 있죠. 그래서 정부 재난지원금을 받은 걸 먼저 쓰고 우리 군에서 주는 재난지원금은 6월 10일부터 쓰면 9월 말까지는 충분히 쓸 수 있는. 그 옥천령 재난기금도 신청을 안 하면은 그 신청 안 한 사람들이 자동 기부 뭐 이런 제도 연관돼 있습니까? 국가 정부 재난기금 그런 제도는 만들어 놓을 것입니다. 그런 제도를 만들어 놓는데 일단은 지역경제 살리기와 소비 촉진을 위해서 하는 사업이라 강제하지는 않겠습니다. 이게 9월 30일 지나면 돈 흐름이 51억이 확 풀리니까 어디로 가장 많이 간가 알 수 있겠네요. 그 통계를 낼 예정인가요? 아무래도 통계? 아니 어디가 51억이 한꺼번에 풀리니까 그 통계는 소비처가 뭐 통계로 나옵니다. 그 카드사에다가 제한을 하면 그래서 어느 쪽에 많이 사용을 했다라고 그러면 통계가 이제 나옵니다. 9월 30일 지나면 소상공인 중에 어디가 취약한 건 알 수 있겠네요. 뭐 그런 것도 통계적으로 나오겠죠. 거기에 지원하면 되겠네요. 거기를 지원 끝난다. 끝난 다음에 그 차후에 이제 그것이 이제 일단은 선행이 되고 나서 이제 경제의 흐름을 우리 군에서도 파악할 수 있는 좋은 기회가 제일 확실한. 될 것 같습니다. 빅데이터지 뭐 빅데이터 이런 게 빅데이터지. 예, 그렇습니다. 이번 예산은 어느 부분에서 작출을 합니까? 이번 예산은 사실 뭐
풍족한 예산은 없지만 코로나로 인해서 행사를 하지 못했던 그런 가용 예산들이 있습니다. 그걸 전부 삭감을 좀 하고 또 거기에는 또 해외에 또 무슨 그 벤치마킹이나 이런 사회단체 그런 예산도 농업인들 그런 예산도 총괄적으로 다 포함을 시켜서 예산을 만드는 것입니다. 쉽게 말하면 그동안 공무원분들께서 낸 기부금, 사회단체에서 해외 연수 취소한 그 예산, 뭐 옥천군위에서 뭐 해외 연수를 해서 삭감한 예산이 다 포함됐다는 소리이신가요? 근데 그 예산이 51억은 아니고 일부가 많이 들어있고 또 우리 여러 가지 행사 취소된 거, 묘목축제, 또 뭐 최근에 옷축제 또 해외를 못 하겠죠. 그런 부분. 뭐 지용제는 가을 연기돼서 예산을 세워져 있는 거고 등등 해서 많은 그 예산들이 취소가 된 부분, 그래서 삭감을 해서 일부분 그런 예산을 준비했습니다. 전부 기부 여기 포함된 예산이 아닙니다. 그동안에 기부금은 안 네. 돼요. 그렇게 그러면 그 사회단체나 이렇게 그 행사 취소한 예산들이 쉽게 말하면 포함된 거예요? 그 예산 주된 예산이 어디서 나왔나 그게 궁금해요. 하고 어디가 우리 군수님이 말씀드렸다시피 이제 행사 취소, 우리 해외 연수 취소, 농민단체 뭐 이런 해외 연수 취소, 각종 그 삭감 플러스 우리가 이제 그 동안에 그 대형 사업이나 소규모 행사, 소모성 행사 이런 거 적극 줄여서 이렇게 예산 편성하고 있습니다. 예산으로 예비비는 한 번도 안 들어가는 거예요? 이 51억 가운데 예비비가 한 푼도 없습니까? 예비비는 현재 그 8억으로 지금 남아 있는 걸로 알고 있는데, 예산. 네, 그 예비비뿐만 아니라 이제 우리가 그동안에 세우는 사업들, 불급한 사업들을 꼭 편성하고 불필요한 사업들을 최대한 기약을 해서 이렇게 만든 그런 예산입니다. 나중에 제가 예산 관계는 그 예산 내역 좀 참고로 하고 기자님 좀 하면 예비비는 지금 재난 예비비가 있거든요. 그 중에서 8억 정도 들어가요. 재난 예비비가 총 우리가 얼마입니까? 지금 저희 10억 정도 예비비가 얼마요? 13억 정도가 돼 있는데요. 얼마요? 13억 정도 돼 있는데 그럼 13억 중에서 네. 그 8억이 나가는 게 5억밖에 안 나와요. 재난 목적으로 서 있는 데입니다. 재난 일반 예비비. 나중에 이제 예를 들어서 그 여름에 뭐 태풍이라든지 이런 피해가 발생하면 그 재난 예비비에는 또 추가로 편성할 수 있는 거예요. 그럼 요거는 지금 예산 작업을 하고 있는데 위에 추경 때 적정한 또 재난 예비비는 또 편성을 그러니까 이 계획을 부분을 있습니다. 위에 추경에서 반영해야 되는 예, 그거는 또 적정하게 편성할 계획으로 있습니다. 돈의 최초를 실시한 이유가 특별하게 있다면 뭐예요? 아주 특별한 이유는 없습니다. 다만 뭐 다른 시군도 마찬가지겠지만은 코로나로 인해서 지금 우리 옥천 지역은 그나마 청정 지역입니다. 그래도 청정 지역이지만 아까 서두에 제가 말씀드렸듯이 코로나19가 이제 소강 상태에 있지만은 지금까지도 어려웠던 그 경제인데 앞으로 코로나19로 인해 차후의 경제가 더 어려울 것이다. 그런 경제적 전망 그런 측면에서 우리 전체적인 집행부가 그렇게 결정을 한 것입니다. 다른 지자체고 뭐 카드깡이 뭐 이런 걸 벌어지고 있는데 그런 우려나 대책은 있나요? 우리 지역 상품권 카드로 하면은 카드 깡을 할 수가 없을 걸로 저는 알고 있습니다. 그 깡이 되지 않는 걸로 제가 알고 있습니다. 처음 발행하는 카드다 보니까 그럴 염려는 없을 것 같아요. 그래서 우리가 뭐 지류, 지폐, 그 상품권으로도 줄 수가 있는데 앞으로는 이걸 상용화하기 위해서 카드로 만들었어요. 그래서 누구나가 그 카드를 다 소지를 하면은 재충전할 수 있는 그런 앱을 깔아서 손쉽게 충전해서 쓸 수 있게끔 아주 좋은 제도라고 생각을 해서 도입을 하는 거고요. 그래서 그렇게 함으로써 이제
이렇게 습관화가 되면은 일상적으로 우리 관내에서는 소비 촉진을 많이 이룰 수가 있고 또 지역 경제 활성화에도 많이 기여할 것으로 이렇게 생각을 합니다. 또 그런 부분에서 그 카드를 사용했을 때 소상공인들의 카드 수수료도 없죠? 없거나 면제가 되는 감면 이런 거기 때문에 충전할 때도 저희들이 할인을 충전할 때도 할인이 되고 또 사용했어도 받는 입장에서도 수수료가 안 들어가니까 면제가 되니까 현금이랑 똑같은 효과를 보는 거죠. 회장님께 질문 좀 드리겠는데요. 이거를 먼저 군의회에서 먼저 제안을 하신 것으로 그렇게 알고 있는데. 네, 그 부분은 조금 좀 오바되는 것 같아요. 어쨌든 그 부분은 그렇고요. 지역 경제 활성화를 위해서 우리 집행부 군수님을 비롯해서 우리 관계 공무원들께서 이렇게 적극 어려운 결정을 해주셨는데 우리 의회도 적극 협조해서 이 금액이 지역 경제 실제 필요에가 닿고 도움이 되는데 의회도 최선을 다해서 협조하겠다는 그런 말씀으로 이해를 해주시면 되겠습니다. 옥천군 의회에 반대를 했던 의원이 있었다고 하시는데. 이제 처음에 뭐 이해 부족으로 이제 그런 의견을 제시했었는데 이게 있었나요? 반대 의사를 전달하는 딱 부러지게 나는 반대합니다. 뭐 이런 건 아니고 좀 미지근하게 대답을 했어요. 그래서 이제 우리가 다 이야기하고 다 8명이 앉아서 다 해서 의견 일치를 봤습니다. 교수님, 근데 이제 재난은 요번에 이제 처음이잖아요. 이런 사태가 지원하는 것이 처음인데 그렇죠. 설레가 될 텐데 앞으로의 재난에 대해서 요번에 이제 처음으로 설레를 해서 요번에 그냥 단발성인지 앞으로의 재난이 또 없다고 볼 수 없잖아요. 그랬을 때 어떤 그런 대책을 좀 혹시 생각한 게 있나요? 이 기본으로 해서 항상 또 주민들 자체에서는 생각할 거 아니에요. 예를 들면 그랬을 때 어떤 대책이 있는지 혹시 그래서 다 단체들에서 지금 여러 가지 이제 고민을 하는 거죠. 재난기금위에는 뭐 사실상 재난 대책은 없다라고 봐야죠. 다만 지금도 큰 재난이라고 보지만 앞으로 더 큰 재난이 올 수도 있고 또 안 올 수도 있습니다. 그렇지만 일상 예산도 재난기금 편성을 좀 더 확보를 해야 된다라고 이번 기회에 그런 걸 많이 전부들 공감을 했고요. 또 다음 회기부터는 내년부터 예산을 세울 때 재난기금 확보에 대해서 더 신중을 기하고 준비를 하는 것이 우리 옥천군청의 일이 아닌가 생각합니다. 국민들을 위한 하나의 대책 전환이라고 생각을 하죠. 감사합니다. 저희들이 하는 이런 일에 기자님들 같이 공감해 주셔서 고맙고요. 저희는 국민이 우선이다라는 그런 마음가짐으로 저를 비롯한 또 우리 군정의 동반자인 김희식 의장님과 의원님들은 함께 모두가 동참을 했습니다. 또 앞으로도 또 마찬가지로 이러한 큰 일이 있을 때는 서로 똘똘 뭉쳐서 집행부, 의회, 국민들이 힘을 합한다면 이보다 더 어려운 재난도 극복하고 헤쳐나갈 수 있을 것이라고 확신을 합니다. 어려움이 처해 있는 지금 상황에서 우리 국민 여러분 힘내시라고 크게 외치고 싶습니다. 감사합니다. 마치겠습니다.